Tangsalo District Health and Family Welfare Department ni luajijakma bai Hangkor Beremni Tuberculosis 2025 sal palaijakha. Pandao manjakha Sipahijola District ni Jila Parishad President Supriya Das Dutta, Rinku Rathore, DM District Health Officer Debashish Das no khobwi tei kubun adongrok. Pandani puila ono pandao manjaknai narwairokno lamjak sogwi naharjakha. Aboni yagulo chati kwthar mwswngwi pandano chengsawi rwkha pandao manjaknai narwairok. Abo hai kheno asalni pandano rwgwi kok narwkha pandao manjaknai narwairok. এই টিবি মুক্ত যে অভিযান, যে ডাক আমাদের দেশের যশস্বী প্রধানমন্ত্রী দিয়েছেন এবং আমাদের রাজ্যের মাননীয় মুখ্যমন্ত্রী ডক্টর মানিক সাহা মহোদয় যে আহ্বান রেখেছেন যে আমরাও এই ত্রিপুরাকে টিবি মুক্ত করতে চাই, তো সেটা তখনই সম্ভব যখন গ্রামীণ স্তরে, বিশেষ করে ভিসি লেভেলে, জিপি লেভেলে আমাদের জনপ্রতিনিধি এবং আমাদের হেলথ যারা কর্মীরা আছেন, সবাই যখন একাগ্রতার সঙ্গে, ঐক্যতার সঙ্গে, সততার সঙ্গে, নিষ্ঠার সঙ্গে এই অভিযানে মিলিত হয়ে এগিয়ে যাবেন, তখনই সেটা সম্ভব। আমার বিশ্বাস, আমাদের যশস্বী প্রধানমন্ত্রী যে ভিশনকে সামনে রেখে, লক্ষ্যকে সামনে রেখে কাজ করার দিশা নির্দেশিকা আমাদেরকে দিচ্ছেন, আমরা যারা এখানে জনপ্রতিনিধি ত্রিস্তরে আছি, আমাদের লক্ষ্য রাখতে হবে যে যতগুলি জনকল্যাণমুখী প্রকল্প এই দেশের, এই রাজ্যের মানুষের জন্য গ্রহণ করা হয়, সেগুলি কিন্তু ত্রিস্তর, জেলা পরিষদ, পঞ্চায়েত সমিতি এবং পঞ্চায়েতে গিয়ে সেগুলি একদম সরাসরি আমাদের বেনিফিশিয়ারিদের হাতে কিন্তু পৌঁছায়। সুতরাং আমাদের যে কত গুরুত্বপূর্ণ ভূমিকা, এটা আমাদের বুঝতে হবে। এবং সেটা টিবি মুক্ত হোক, সেটা বাল্য বিবাহ বন্ধ করা হোক, সেটা নেশা থেকে আমাদের ত্রিপুরাকে মুক্ত করা হোক, যে কোনো কার্যক্রম, সবগুলি কার্যক্রমের সার্থকতা তখনই আসবে যখন গ্রাসরুট লেভেল, যখন গ্রামীণ অংশে, গ্রামীণ ক্ষেত্রে আপনাদের মধ্যে একত্রতার সঙ্গে, নিষ্ঠার সঙ্গে, সততার সঙ্গে আপনারা যখন সেই কাজটা করবেন। Rajakhor Agartala ni simi Amit ni kokthum, Chini Khorang.